नमस्कार आपुनि चाय आछे लाइव आवार मय जयंत माधव गोस्वामी समग्र विश्व जोकारी जोवा खबर मस्कोत आईएसआईएसर बर्बर आक्रमण রাশিয়ার রাজধানী মস্কোত আইএসআইএসে চলালে ভয়ানক সন্ত্রাস ভয়ানক আক্রমণ সন্ত্রাসবাদীর আক্রমণত 60 জন লোক নিহত হওয়ার বিপরীতে আহত হয়েছে প্রায় 150 লোক ক্রোকাস সিটি হল এই ক্রোকাস সিটি হলের আমি দৃশ্য আপনার প্রথমে দেখাই লৈছো হাতে হাতে উদ্যত মারণাস্ত্র লৈ এই ক্রোকাস সিটি হলত প্রবেশ করে পাঁচটা কুখ্যাত সন্ত্রাসবাদীয়ে এনেদরে ধারাসার তথা নির্বিচার গুলিবর্ষণ করেছে এক সংগীতানুষ্ঠান চলি আছিল আর তেনে সময়তে সন্ত্রাসবাদীর এই বর্বরচিত আক্রমণ নরসংহার চলালে হত্যাযজ্ঞ চলালে আইএসআইএস সন্ত্রাসবাদীয়ে এয়া ক্রোকাস সিটি হল ক্রোকাস সিটি হলর এয়া প্রবেশ পথ প্রবেশ পথেরে এনেদরে গুলি চালনা করে প্রবেশ করেছিল পাঁচটা কুখ্যাত সন্ত্রাসবাদী এয়া অন্যতম এটা প্রবেশ পথ এই বৃহৎ মলটোর আর প্রবেশ পথত নিরাপত্তারক্ষীলৈ গুলিবর্ষণ করে এনেদরে এই পাঁচজনীয়া দুর্বৃত্তর দল সন্ত্রাসবাদীর দল প্রবেশ করেছিল ক্রোকাস সিটি মলত আর তার পিছর দৃশ্য আমি দেখাম তার পিছত কেনেদরে ভয়ানক আক্রমণ সংঘটিত করেছিল সংগীতানুষ্ঠান চলি থাকা মুহূর্তত ক্রোকাস সিটি হলত অনুষ্ঠিত হয়েছিল এক সংগীতানুষ্ঠান আর তাতেই ভয়ানক সন্ত্রাসবাদীয়ে আক্রমণের ঘটনা সংঘটিত করলে সংগীতানুষ্ঠানের মাজত এই পাঁচটা আইএসআইএস সন্ত্রাসবাদীয়ে অত্যাধুনিক মারণাস্ত্রে করেছিল ধারাসার গুলিবর্ষণ পাঁচ সদস্যই ছদ্মবেশেৰে আহি প্রবেশ করেছিল সংগীতানুষ্ঠানত গুলিচালনার লগতে সন্ত্রাসবাদী দলটোৱে সংগীতানুষ্ঠানের মাজতে নিক্ষেপ করেছিল শক্তিশালী গ্রেনেড গুলির শব্দর লগে লগে বন্ধ হয়ে পড়ে ক্রোকাস সিটি হলত অনুষ্ঠিত সংগীতানুষ্ঠান হুয়া দুয়া লাগে উপস্থিত দর্শকর মাজত গ্রেনেড আক্রমণের ফলত দপ দপায় জ্বলি উঠে ক্রোকাস সিটি হল বিশাল কমপ্লেক্সট মিউজিক হলের লগতে আছিল শপিং মল সংগীতানুষ্ঠান চলি থাকার মাজত প্রথমে অটোমেটিক রাইফলে ধারাসার গুলিবর্ষণ করেছিল আইএসআইএসর পাঁচ সদস্যই এনেদরে ধারাসার গুলিবর্ষণ করেছিল AK-47 রাইফল অত্যাধুনিক মারণাস্ত্র অটোমেটিক রাইফল ব্যবহার করেছিল এই দলটোৱে ইয়ার পিছতে সন্ত্রাসবাদী দলটোৱে নিক্ষেপ করেছিল গ্রেনেড প্রকাশ সিটি হলত হত্যালীলা চলাই এখন বগা রঙের রেনো বাহনেরে পলায়ন করেছিল আইএসআইএসর দলটোৱে সমগ্র বিশ্ব জোকারি গৈছে এই খবরে রাশিয়ার রাষ্ট্রপতি নির্বাচনের পাছতে এনেদরে আইএসআইএসর আক্রমণের বলি হল রাশিয়ার রাজধানী মস্কো মস্কোর ক্রোকাস সিটি মল সদা ব্যস্ত একটা মল সকল সময়তে মানুষেরে গিজ গিজাই থাকা একটা মল যথেষ্ট সংখ্যক লোকে এই সংগীতানুষ্ঠানত অংশগ্রহণ করেছিল আর পূর্ব পরিকল্পিতভাবে এই মলটোত প্রবেশ করেছিল পাঁচটা সন্ত্রাসবাদীয়ে এই পাঁচটা সন্ত্রাসবাদীর সন্ত্রাসত তেজর নৈ বল বই গল এই সিটি মলটোত প্রকাশ সিটি মলত এক আতঙ্ক হাহাকারময় অবস্থা আনহাতে এই সন্ত্রাস সংঘটিত করিয়ে আঁতরি গল পাঁচটা সন্ত্রাসবাদী এই পাঁচটা সন্ত্রাসবাদীক ইতিমধ্যে চিনাক্ত করা হয়েছে যার ফটো এই মুহূর্তত রাজহুয়া করা হয়েছে আমি সেই দৃশ্য আপনার দেখাইছো এই পাঁচটা সন্ত্রাসবাদী হাতে হাতে অত্যাধুনিক মারণাস্ত্র লৈ প্রকাশ সিটি মলত প্রবেশ করে এই সন্ত্রাস বিয়পালে আইএসআইএসর এই বর্বরচিত সন্ত্রাসক সকলে ধিক্কার দিছে গরিহণা দিছে বিশ্ব সম্প্রদায়ে গরিহণা দিছে এই বর্বরচিত আক্রমণক প্রকাশ সিটি মলত হত্যাযজ্ঞ চলিল নরসংহার চলালে কুখ্যাত বিশ্বত্রা সন্ত্রাসবাদী সংগঠন আইএসআইএসে আর তাৎপর্যপূর্ণ কথা যে আমেরিকার চোরাংচোৱা সংস্থায় পূর্বেই রাশিয়াক সতর্ক করে দিছিল এনে বর্বর আক্রমণের ঘটনার কথা সন্ত্রাসবাদী আক্রমণ সন্দর্ভত যা 7 মার্চত সতর্ক করে দিছিল রাশিয়াক এই আক্রমণের আড়ত আছে ইসলামিক স্টেট খোরাসান কুখ্যাত সন্ত্রাসবাদী সংগঠন আইএসআইএসর অন্য একটা গোট আফগানিস্তানের আইএসআইএস খোরাসানের দ্বারা মস্কো আক্রমণের পরিকল্পনার কথা পূর্বেই জানিছিল আমেরিকার চোরাংচোৱা সংস্থায় দীর্ঘ বিরতির মূরত কুখ্যাত সন্ত্রাসবাদী সংগঠন আইএসআইএসে আরম্ভ করেছে ভিন্ন দেশত আক্রমণ উল্লেখযোগ্য যে ইয়ার পূর্বে ইউরোপীয় দেশসমূহের উপর টার্গেট করে আহিছিল আইএসআইএসে দুবছর পূর্বরে পৰা আক্রমণের পরিকল্পনা করেছিল আইএসআইএস কে আইএসআইএস খোরাসানের অভিযোগ ক্রেমলিনে মুসলিমর তেজেরে খেলা খেলিছে আফগানিস্তান চেচনিয়া আর সিরিয়াত রাশিয়ার হস্তক্ষেপক খর্গহস্ত হয়ে আছিল আইএসআইএসকে আর আমেরিকায় যা 7 মার্চত রাশিয়াত সন্ত্রাসবাদী আক্রমণের কথা জানাইছিল যদিও রাশিয়ার সঙ্গে কিমান তথ্য বিনিময় করেছিল সেয়া এতিয়াও জানিব পৰা হোৱা নাই
লক্ষণীয় ভাবে এই বৰ্ষৰ জানুৱাৰী মাহত ইৰানত হোৱা আইএছআইএছ সন্ত্ৰাসবাদী আক্ৰমণৰ পূৰ্বে দেশখনক সতৰ্ক কৰি দিছিল আমেৰিকাই সেই আক্ৰমণৰ পিছতো আইএছআইএছকে আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰিছিল ইফালে মস্কোৰ সন্ত্ৰাসবাদী আক্ৰমণক তীব্র গৰিহণা দিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আইএছআইএছৰ বৰ্বৰ আক্ৰমণৰ ভুক্তভোগীলৈ সমবেদনা জ্ঞাপন কৰে ভাৰতীয় প্ৰধানমন্ত্ৰী গৰাকীয়ে আইএছআইএছৰ নৰসংহাৰক লৈ টুইটাৰত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে ভূটান ভ্ৰমণৰত ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই শোকৰ সময়ত ৰাছিয়াৰ চৰকাৰ আৰু জনসাধাৰণৰ সৈতে ভাৰত সংহতিৰে থিয় দিছে বুলি টুইটাৰত মন্তব্য প্ৰধানমন্ত্ৰী মোদীৰ আমি এই টুইট দেখুৱাইছোঁ এইখিনি মুহূৰ্তত এয়া ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ টুইট দুদিনীয়া ভ্ৰমণসূচীৰে ভাৰত ভূটান ভ্ৰমণৰত ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকী আৰু ভূটানৰ পৰা এই টুইট কৰি ৰাছিয়াৰ সন্ত্ৰাসবাদী আক্ৰমণক তীব্র গৰিহণা দিছে আইএছআইএছৰ বৰ্বৰ আক্ৰমণৰ ভুক্তভোগীলৈ সমবেদনা জ্ঞাপন কৰিছে ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে আইএছআইএছৰ নৰসংহাৰক লৈ টুইটাৰত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি প্ৰধানমন্ত্ৰীগৰাকীয়ে কয় যে এই শোকৰ সময়ত ৰাছিয়া চৰকাৰ আৰু জনসাধাৰণৰ সৈতে ভাৰত সংহতিৰে থিয় দিছে ইফালে অসমতো বৃদ্ধি পাইছে নেকি আইএছআইএছৰ কাৰ্যকলাপ দুদিন পূৰ্বে ধুবুৰীৰ পৰা গ্ৰেপ্তাৰ হৈছিল দুৰ্ধৰ্ষ ইছলামিক সন্ত্ৰাসবাদী সংগঠন আইএছআইএছৰ দুটাকৈ সন্ত্ৰাসবাদী উত্তৰ পূবৰ একাংশ শিক্ষিত যুৱকক আইএছআইএছত ভৰ্তিৰ বাবেই গোপনে ধুবুৰীত বাহৰ পাতিছিল আইএছআইএছ সন্ত্ৰাসবাদী হেৰিছ আৰু অনুৰাগ আলিগড় মুছলিম বিশ্ববিদ্যালয়ত অধ্যয়নৰত একাংশ শিক্ষিত যুৱকক সংগঠনটোৰ প্ৰতি আসক্তি কৰাৰ লক্ষ্য আছিল শীৰ্ষ নেতৃত্বৰ সমান্তৰালভাৱে উত্তৰ পূবক অশান্ত কৰাৰো পৰিকল্পনা কৰিছিল সংগঠনটোৱে আৰু তাক লগতে টার্গেট কৰা হৈছিল আলিগড় মুছলিম বিশ্ববিদ্যালয়ত অধ্যয়ন কৰা একাংশ আইএছআইএছ অনুৰাগী যুৱকক আৰু সেই উদ্দেশ্যে এটা চক্ৰৰ সহযোগত আন্তঃৰাষ্ট্ৰীয় সীমান্ত পাৰ হৈছিল দুই সন্ত্ৰাসবাদীয়ে আৰক্ষীৰ তদন্তত পোহৰলৈ অহা তথ্য অনুসৰি আলিগড় মুছলিম বিশ্ববিদ্যালয়তে সংঘবদ্ধ হয় আইএছআইএছৰ প্ৰতি আকৰ্ষিত বহু যুৱক বিশ্ববিদ্যালয়খনৰ পৰা ওলায়েই আইএছআইএছত যোগ দিছিল দিল্লীৰ শ্বাহনৱাজ নামৰ উচ্চ শিক্ষিত যুৱকজন বহু কুটাঘাতমূলক ঘটনাত জড়িত থকা শ্বাহনৱাজক যোৱা বৰ্ষৰ অক্টোবৰত এন আই এ গ্ৰেপ্তাৰ কৰিছিল তাৰ কিছুদিন পাছতে নৱেম্বৰত পুনে এ টি এছে গ্ৰেপ্তাৰ কৰিছিল ৱাজিহুদ্দিন নামৰ আন এটা সন্ত্ৰাসবাদীক গ্ৰেপ্তাৰ হোৱা দুয়োটা সন্ত্ৰাসবাদীয়ে আছিল আলিগড় মুছলিম বিশ্ববিদ্যালয়ৰ ছাত্ৰ নিৰাপত্তা সংস্থাৰ হাতত ধৰা নপৰিবৰ বাবে অত্যধিক ব্যৱহাৰ নকৰা ছ'চিয়েল মিডিয়া আৰু ৱেকে এপৰ জৰিয়তে সংগঠনৰ সকলো বাৰ্তালাপ কৰিছিল এই সন্ত্ৰাসবাদীকেইটাই কিন্তু ধুবুৰী সীমান্তত কোনে সহায় কৰিছিল এই দুই সন্ত্ৰাসবাদীক কাৰ ছত্ৰছায়াত থাকি পুঁজি সংগ্ৰহ আৰু সদস্য ভৰ্তি অভিযান চলাইছিল এইসমূহ তথ্য বিচাৰি ৰাষ্ট্ৰীয় অনুসন্ধানকাৰী সংস্থা আৰু অসম আৰক্ষীয়ে সমানে আৰম্ভ কৰিছে তদন্ত বহু ফোন নাম্বাৰ ট্ৰেপ কৰি পৰীক্ষা কৰি থকা হৈছে কেতবোৰ বিশেষ লোকৰ বাৰ্তালাপ তীক্ষ্ণ নজৰত ৰাখিছে একাংশ যুৱকৰ গতিবিধি লক্ষণীয়ভাৱে ৰাছিয়াত আক্ৰমণ সংঘটিত কৰা আই এছ আই এছ কে আফগানিস্তানৰ পৰিধি ভাঙি ভাৰততো নিজৰ আধিপত্য বিস্তাৰ কৰিবলৈ চেষ্টা চলাই আহিছে উত্তৰ আৰু পূব ছিকিমত অব্যাহত আছে তীব্ৰ তুষাৰপাত বিগত দুদিনত ছিকিমৰ বতৰ সলনি হোৱাৰ ফলত ছিকিমৰ উত্তৰ আৰু পূব অঞ্চলসমূহত প্ৰচণ্ড তুষাৰপাত হৈছে তুষাৰপাতৰ ফলত লাংচু আৰু লাছেন অঞ্চলৰ পথসমূহৰ লগতে নাথুলা পাছ আৰু তামজেলৈ যোৱা ৰাষ্ট্ৰীয় ঘাইপথ এক প্ৰকাৰ প্ৰায় বন্ধ হৈ পৰিছে পথটোৰ পৰা বৰফসমূহ আঁতৰাই যাতায়াত কৰিব পৰাকৈ চেষ্টা অব্যাহত ৰাখিছে সীমান্ত পথ সংস্থাৰ জোৱানসকলে উল্লেখযোগ্য যে গ্লাচিয়াল লেক আউটবাৰ্ষ্ট ফ্লাডৰ ফলত ছিকিমত হোৱা বানপানীৰ পিছত যোগাযোগৰ পথসমূহ বিশেষকৈ উত্তৰ ছিকিম লাছেন উপত্যকালৈ যোৱা পথসমূহ যথেষ্ট ক্ষতি সাধন হৈছে প্ৰচণ্ড শীত তুষাৰপাতৰ মাজতে সীমান্ত পথ সংস্থাৰ লোকসকলে পথসমূহ মুকলি কৰাৰ চেষ্টা এনেদৰে অব্যাহত ৰাখিছে বুলডোজাৰৰ সহায়ত পথ মুকলি কৰাৰ চেষ্টা চলোৱা হৈছে ৰাষ্ট্ৰীয় ঘাইপথ বন্ধ হৈ পৰিছে প্ৰচণ্ড তুষাৰপাতৰ ফলত যাৰ বাবে বহু প্ৰান্তত বহু লোক আবদ্ধ হৈ পৰাৰ খবৰো আহিছে গুৱাহাটীৰ আমচিং বনাঞ্চলৰ সেউজীয়া পাহাৰত অব্যাহত আছে অবৈধ খনন বিগত এমাহ ধৰি চলি আছে পাহাৰ খনন আমচিং হাইস্কুলৰ নামত সোণাপুৰ ৰাজচক্ৰৰ পৰা বিদ্যালয় পৰিচালনা সমিতিয়ে অনুমতি লৈ চলাই আছে পাহাৰ খনন স্থানীয় ৰাইজৰ অভিযোগ ৰাজহুৱা
স্বার্থ জড়িত অজুহাত দেখুৱাই পূৰ্বৰ আমসিং হাইস্কুলৰ নাম সলনি কৰি বিদ্যালয় পৰিচালনা সমিতিয়ে আমসিং ভেলি একাডেমি স্কুল নিৰ্মাণৰ প্ৰস্তুতি চলাইছে। অভিযোগ মতে আমসিং ভেলি একাডেমি নামৰ এখন ব্যক্তিগত ইংৰাজী মাধ্যমৰ বিদ্যালয় নিৰ্মাণ কৰি আছে বিদ্যালয় পৰিচালনা সমিতিৰ স্বয়ম্ভূ সদস্যই। পাহাৰৰ গছ গছনি কাটি পাহাৰৰ বৃহৎ ভূমি খনন কৰি সোণাপুৰ ৰাজচক্ৰৰ অনুমতিৰ গইনা লৈ ব্যক্তিগতভাৱে আন লোকক বিদ্যালয় পৰিচালনা সমিতিৰ সদস্যই অবাধে বিক্ৰী কৰি আছে ৰঙা মাটি। এই ক্ষেত্ৰত ৰহস্যজনক মৌনতা অৱলম্বন বন বিভাগৰ। তাৰমানে এইটো কাৰণতে লেবেলিং আৰু কাটিংটো আমি দুই চাৰি কাৰিকৰী মাটি বেচিছোঁ, কাৰণ কিয় ফকৰিঙৰ দাম তাৰমানে 240 ঘণ্টাত আমি 2,50,000 টকা দিব লাগে, তেল 1 ঘণ্টাত 15 লিটাৰকৈ খৰচ হয়। এই খৰচটো তাৰমানে আমি 5 জনে বহন কৰিব লাগে। তাৰমানে প্ৰথম আৰম্ভণিতে যেতিয়া আমি কৰিছিলোঁ ৰাইজে 30 জন মানুহ সদস্য আছিল, 30 জনৰ পৰা যেতিয়া পইচা তুলিলোঁ তেতিয়া তাৰমানে তেওঁলোকে সৰি সৰি যে 5 জন থাকিলে আমি লাজুত কৰি এই 5 জনে কি কৰিলোঁ, যিয়ে নহওক আমি কষ্ট কৰি কামখন কৰিম। এতিয়া 5 জন নহয় 6 জনে আছে। মই আছোঁ ভৰত চন্দ্ৰ কলিতা নাৰায়ণ, মই প্ৰেচিডেণ্ট হয়, আৰু বিনোদ দাস ছেক্ৰেটেৰী হয়, নাৰায়ণ দাস সদস্য, কেশৱ মুৰাৰী সদস্য, ভগেন ইংলিং সদস্য, মুনিন্দ্ৰ কলিতা সদস্য। ৰঙৰ উৎসৱ ফাকুৱা তথা দৌল উৎসৱলৈ মাজত মাথো কেইটামান দিন বাইহেটা চাৰিআলিটো চলিছে দৌল উৎসৱৰ ব্যাপক প্ৰস্তুতি। কমলপুৰৰ দ্বিগুণপাৰ গাঁৱৰ শ্ৰী শ্ৰী জগদ্ধাতা দৌল মহোৎসৱৰ শতবাৰ্ষিকী 6 লাখ টকাৰ বাজেটেৰে 4 দিনীয়াকৈ অনুষ্ঠিত হ'ব এইবাৰ দৌল মহোৎসৱ। বিশ্বৰ মঞ্চত পুনৰ উজলিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। এইবাৰ ভূটানৰ সৰ্বোচ্চ অসামৰিক সন্মানেৰে সন্মানিত হ'ল প্ৰধানমন্ত্ৰী মোদী। ভূটানৰ অৰ্ডাৰ অৱ দ্য ড্ৰাগ গাইয়াপ সন্মান লাভ কৰে প্ৰথমগৰাকী বিদেশী নেতা হ'ল প্ৰধানমন্ত্ৰী মোদী। ভূটানৰ অৰ্ডাৰ অৱ দ্য ড্ৰাগ গাইয়াপ সন্মান লাভ কৰিলে প্ৰধানমন্ত্ৰী মোদী, আৰু মোদীয়ে হ'ল প্ৰথমগৰাকী বিদেশী নেতা যি ভূটানৰ এই সন্মান লাভ কৰিলে। দুদিনীয়া বিস্তৃত সূচীৰে ভূটান ভ্ৰমণত প্ৰধানমন্ত্ৰী মোদী। নমস্কাৰ। কুজু জাংপোলা Your Majesty, आज एक भारतीय के नाते मेरे जीवन का बहुत बड़ा दिन है। आपने मुझे भूटान के सर्वोच्च राष्ट्रीय अवार्ड से सम्मानित किया है। हर अवार्ड अपने आप में विशेष होता ही है, लेकिन जब किसी अन्य देश से अवार्ड मिलता है तो ये भरोसा मजबूत होता है कि हम दोनों देश सही दिशा में आगे बढ़ रहे हैं। हमारा ये विश्वास भी बढ़ता है कि हमारे प्रयासों से दोनों देशों के लोगों का कल्याण हुआ है। हमें और अधिक परिश्रम करने का उत्साह मिलता है, ऊर्जा मिलती है, लेकिन यह सम्मान मेरी व्यक्तिगत उपलब्धि नहीं है। ये भारत और 140 करोड़ भारतीयों का सम्मान है। भूटान की इस महान भूमि पर मैं सभी भारतवासियों की ओर से यह सम्मान नम्रता से स्वीकार करता हूं, और इस सम्मान के लिए आपका और भूटान की जनता का हृदय से
कोटि कोटि धन्यवाद करता हूं। भारतर गौरव गोटे विश्वते यार सम्मान स्ट्रॉंग माने माइथन स्टील। एक्शन टीचार एस डी एस उन्नत हवाटे विचार आम रास्ता घाट दुकान पोहर गोटे घर गोटे उन्नत हवाटे विचार आम सब अंचल उन्नयन होने किसान ठाई थी गई से किसान ठाई हो रास्ता घाट हो उन्नयन भले कुशले कौनबी दिशा उन्नयन मान रास्ता हाईवे घर पानी लाइटर এগুলা উন্নত হয়ে আছে। এবার আপনাদের দল চাব না প্রার্থী চাই ভোট দিব? এইটো তো এটা কোপা নাই, দলতে যাব কি জানি, দলত যাব। হয় আর আমি এনেদরে গহপুরা বিভিন্ন প্রান্তর রাইজর লগত কথা পাতিবলে চেষ্টা করল, কেন আগন্তুক লোকসভা নির্বাচন সম্পর্কে কি কয় বা কেনকা ধরনের প্রার্থীক এবার ভোট প্রদান করব, দল চাই ভোট দিব নে প্রার্থীগুলিক চাই ভোট দিব, সকলবিল আমি কথা পাতিল বা অঞ্চল উন্নয়ন হয়েছে নে। গতি এনেদরে আমি গহপুরের বিভিন্ন প্রান্ত গই রাইজর মনের ভাব লোলে চেষ্টা করল। নমস্কার প্রিয় দর্শক, মই পার্থ বৰা। আমার নির্বাচন বিশেষ অনুষ্ঠান রাইজে রজালে সকলকে স্বাগতম জানাইছো। নির্বাচনের বতাহে বারুকই সানি ধরেছে অসম তথা ভারতবর্ষ। নির্বাচনের তারিখ ঘোষণা হল, অসমত তিনটা পর্যায়ত নির্বাচন হব। অসমত পঞ্জীকৃত ভোটারের সংখ্যা হয়েছে প্রায় 2,40,00,000। এই 2,40,00,000 লোকে ভাগ্য নির্ণয় করব 14টা সমষ্টির। ইয়ার বিপরীতে সমগ্র ভারতবর্ষত 97 কোটি ভোটার্স পঞ্জীকৃত আর ভাগ্য নির্ণয় করব 243 জন প্রার্থীর। মিছামারীত বিজেপির ঘরে ঘরে প্রচার অভিযান। শোণিতপুর লোকসভা সমষ্টির বিজেপির প্রার্থী রঞ্জিত দত্তর প্রচারত নামিছে বিজেপি কর্মীসকল। বিজেপির প্রতিটি বুথ সমিতিয়ে রূপায়ণ করেছে এই কার্যসূচী। সরকারি আসনি লাভ করা হিতাধিকারী আর ভোটারক ঘরে ঘরে গই মত বিনিময় করে বিজেপি কর্মীসকলে। আগবঢ়াম আমার সাংবাদিক হরেণ ভূমিজর প্রতিবেদন। হয়, শোণিতপুরত ক্রমাৎ গরম হয়ে পড়েছে নির্বাচনী বতাহ। বিজেপিয়ে পুনের শোণিতপুর লোকসভা সমষ্টি দখলের বাবে নির্বাচনী যুঁজ আসলে তীব্রতর করে তুলিছে। বিজেপি নেতা কর্মী সকলে এটা ঘরে ঘরে যাওয়া পরিলক্ষিত হয়েছে। সমান্তরালভাবে ঢেকিয়াজুলি বিধানসভা সমষ্টিত এক ব্যতিক্রমী কার্যসূচী রূপায়ণ করেছে বিজেপি দলে। ঘরে ঘরে গই আশীর্বাদ গ্রহণ করব প্রতিটি পরিয়ালর ঘরে ঘরে গই। আর এই দৃশ্য আমি দেখাইছো ঢেকিয়াজুলি বিধানসভা সমষ্টির শিঙরির বুথ কমিটি এলাকার যে বিজেপি কর্মী সকলে এনে ধরনের ঘরে ঘরে গৈছে আর আশীর্বাদ যাত্রা আসলে এই কার্যসূচীর নাম দিয়া হয়েছে আশীর্বাদ যাত্রা। এনে ধরনের শোণিতপুর লোকসভা সমষ্টির নির্বাচনী বতাহ ক্রমাৎ গরম হয়ে পড়া পরিলক্ষিত হয়েছে। আমি এই দৃশ্যাংশ দেখাইছো এনে ধরনের ক্রমাৎ বিজেপিয়ে শোণিতপুর লোকসভা সমষ্টি দখলের বাবে এনে ধরনের নির্বাচনী প্রচার তীব্রতর করা দেখা গেছে। কি কব পুনের হয়, মই আজি এই শেগতে আপনার চ্যানেলের জড়িয়ে আমার শোণিতপুর লোকসভা সমষ্টির ভারতীয় জনতা পার্টি তথা মিত্র দলের যার প্রার্থী রঞ্জিত দত্ত ডাঙরিয়া, আমি ঢেকিয়াজুলি সমষ্টির বাসিন্দা হিসাবে তেখেতক বিপুল ভিতরত জয়ী করার ইতিমধ্যে আমি প্রণ বান্ধি লৈছো। তার লগে আমি ভারতীয় জনতা পার্টির আমার এই সমষ্টির বিধায়ক তথা সরকারের মন্ত্রী অশোক সিংাল ডাঙরিয়ার আহ্বান মর্মে আমি প্রতি ঘরে ঘরে গই ভারতীয় জনতা পার্টি সরকারের দিনত রাইজক দিয়া যাবর প্রতিশ্রুতি এই প্রতিশ্রুতিব পূরণ হয়েছে নাই তখন খা খবর লগতে তখন আমি নরেন্দ্র মোদীর হয়ে আশীর্বাদ গ্রহণ করছো আর লগত আমি মত বিনিময় করে তখন ঘরের
সন্মুখত আমি ভারতীয় জনতা পার্টির আমার যে পতাকা, এই পতাকা আমি তেখেতসকলের পৰা আলোচনার মর্মে আমি তেখেতসকলের ঘরে ঘরে লগাইছো। আর রাইজর যে সঁহাৰি যে এইবার ভারতীয় জনতা পার্টি নরেন্দ্র মোদী ডাঙরিয়ার যে চারিশ পার নিশ্চিত, আর আমার শোণিতপুর লোকসভা সমষ্টির সাংসদ যে রঞ্জিত দত্ত ডাঙরিয়া তেখেতে বিপুল ভোটত জয়ী হব, এইটো আমি ইতিমধ্যে গম পাইছো। আর আসলতে কব গেলে ১৯ যে তারিখ, ১৯ তারিখ যে সেই ১৯ তারিখটা আজি আসলতে সন্মানীয়ভাবে যে আমার গণতন্ত্র যে নিয়ম, সেই নিয়মে পালন করবলগা আছে। ইতিমধ্যে শোণিতপুরবাসী রাইজের ঢেকিয়াজুলি আমার গুপ্তেশ্বর মণ্ডলবাসী রাইজে ইতিমধ্যে পণ বান্ধি লৈছে যে আমি অহা ১৯ তারিখে যি আমার ভোট, এই ভোট বিজেপির হব, এই কথাটা ইতিমধ্যে তেখেতসকলে ঠিরাং করেছে। হয়, বুথে বুথে চলিছে আপনার এই প্রচার অভিযান? হয় হয় চলিব, এই এই আমার নির্বাচন শেষ নোহালেকি আমার এই অভিযানটি চলিব। আমার লক্ষ্য যে প্রত্যেক ঘরক আমার ঘর যাতে আমার বিজেপির ভোট যাতে পড়ে, সেই উদ্দেশ্যে আমি লগত প্রণাম জানাই নরেন্দ্র মোদী আর আমার রঞ্জিত দত্ত ডাঙরিয়ার হয়ে আমি আশীর্বাদ বিচারিব আইসু তেখেতসকল, যাতে আমার আশীর্বাদ দিয়ে যাতে আমার যে সপন চারিশ পার সেই লক্ষ্য যাতে আমার সপন যাতে বাস্তবত পরিণত হয় তার উদ্দেশ্যে আমি ওলাইছো। প্রার্থীগী অহা নাই, কিন্তু আপনার প্রার্থীর হয়ে নির্বাচনী প্রচার চলছে? হয় নিশ্চয় প্রার্থীগী নাই, কিন্তু প্রার্থীর হয়ে পিনে আমার প্রার্থী এজনেই নরেন্দ্র মোদী ডাঙরিয়া, তো জয়যুক্ত করাবর কারণে আমি প্রত্যেক বুথে নিজের বুথর লগতে প্রতিদ্বন্দ্বিতা করে আছো, কেন আমার প্রতিদ্বন্দ্বিতা কোনো নাই, বিরোধী কোনো নাই বলে ভাবি আছো। সেই কারণে আমি আমার বুথত কি ধরনের 100% ভোট দিব পারিম সেই লক্ষ্য লই পিনে আজি আমি বুথর বুথে কানেকশন করে আছো। নিশ্চয়কৈ, আসলতে বিজেপির লক্ষ্য হয়েছে বুথ জয় করা মানে নির্বাচন জয় করা, সেই লক্ষ্যরে এনে ধরনের নির্বাচনী প্রচারত নামিছে। এটা বুথ কমিটির 100% বিজেপিয়ে ভোট লাভের লক্ষ্যরে এনে ধরনের নির্বাচনী প্রচার করেছে। প্রতিটা ভোটারের ঘরে ঘরে গই প্রধানমন্ত্রী নরেন্দ্র মোদীর নামত আশীর্বাদ গ্রহণ করেছে। ছদিনের ইডির জিম্মাত দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়াল, দিল্লির রাউজ এভিনিউ আদালতত 10 দিনের জিম্মাত বিচারি আবেদন জানাইছিল ইডিএ। বিপরীতে 6 দিনের জিম্মাত দিয়ার নির্দেশ দিলে দিল্লির রাউজ এভিনিউ আদালতে। 28 মার্চলৈ ইডির জিম্মাত থাকিব অরবিন্দ কেজরিওয়াল। উল্লেখযোগ্য যে দিল্লির সুরা আবকারী নীতি কেলেঙ্কারির সঙ্গে জড়িত থাকার অভিযোগত বৃহস্পতিবারে নিশা ইডির হাতত গ্রেপ্তার হয়েছিল দিল্লির মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়াল। শুক্রবারে দিল্লির রাউজ এভিনিউ আদালতত হাজির করা হয়েছিল কেজরিওয়ালক। দিল্লির সুরা কেলেঙ্কারিত অরবিন্দ কেজরিওয়াল কিং পিন বলে আদালতত যুক্তি দাঙি ধরেছিল ইডির অধিবক্তায়। সুরা কেলেঙ্কারিত কোরপরা কেনেক ধনের অবৈধ লেনদেন হয়েছে সেই সম্পর্কে সবিশেষ জানিবলৈ কেজরিওয়ালক 10 দিনের জেরার প্রয়োজন আছে বলে ইডির অধিবক্তায় যুক্তি দাঙি ধরেছিল দিল্লির রাউজ এভিনিউ আদালতত। আদালতত হাজির করার সময় গ্রেপ্তারের পিছত প্রথমবারলৈ মুখ খুলি কেজরিওয়ালে কলে, মানে জেলের ভিতরতে থাকু বা বাহিরত মোর জীবন দেশের বাবে সমর্পিত। শুক্রবারে কটকটিয়া নিরাপত্তা বেষ্টনীর মাজেরে কেজরিওয়ালক আদালতত হাজির করায় ইডিএ। 2002 চনত ধনের সরবরাহ প্রতিরোধ আইনের অধীনত গ্রেপ্তার করা হয় কেজরিওয়ালক। मांग रही थी और उनका कहना था कि उन्हें मनी की ट्रेल जानने के लिए उनकी कस्टोडियल इंटरोगेशन करनी जरूरी है, 10 दिन की मांग रहे थे, पर जज साहिबा ने सारी चीज़ कंसीडर करके 6 दिन का रिमांड दिया है और अब वो 28 तारीख को यहाँ पेश होंगे दोबारा 2 बजे। देखिए, उनकी तरफ से कहा गया कि जो पैसा गोवा में इस्तेमाल हुआ है वो इलगॉटन मनी थी और उनके पास कुछ ऐसे गवाहों के जो उन्होंने कहा बयान हैं जिससे पता चलता है कि उनको कैश की डिलीवरी हुई है, परंतु हमारी तरफ से जो वकील साहिबान थे उन्होंने कहा कि इसमें कहीं भी अरविंद केजरीवाल जी का ना पहले कभी नाम था ना आज के दिन का नाम है और जिन गवाहों के बयान ईडी ने रिकॉर्ड किए हैं उनमें भी उनका नाम कहीं नहीं है, ऐसे में उनकी कस्टोडियल इंटरोगेशन बनती नहीं है और हमने उसको अपोज किया था, पर अब 6 दिन का चूंकि रिमांड हो गया है जज साहब ने कर दिया है इसलिए अब वो 28 तारीख को यहाँ पेश होंगे। देखिए, हम कोर्ट के फैसले से सम्मानपूर्वक असहमत हैं, विनम्रतापूर्वक असहमत हैं। आज के दिन में ईडी के पास कोई सबूत नहीं है, 2 साल की इन्वेस्टिगेशन के बाद भी उन्हें 1 रुपया भी प्रोसीड्स ऑफ क्राइम नहीं मिला है। जो उनका पूरा केस है वो ऐसे विटनेसेस के आधार पर बना हुआ है जिनको पहले गिरफ्तार किया जाता है,
उन पे दबाव बनाया जाता है और फिर आम आदमी पार्टी और अरविंद केजरीवाल के खिलाफ बयान दिए जाते हैं, चाहे राघव मगुंटा हो, चाहे शरद रेड्डी हो, जिनके आधार पर ईडी ने पूरी अपनी रिमांड एप्लीकेशन बनाई है। जब उनकी पहले क्वेश्चनिंग हुई, वो कहते हैं हम आम आदमी पार्टी के किसी नेता को नहीं जानते, हम विजय नायर को नहीं जानते, हम अरविंद केजरीवाल से नहीं मिले, हमने किसी को कोई पैसे नहीं दिए। गिरफ्तारी के बाद उन पर दबाव बनाया जाता है, उनसे आम आदमी पार्टी के खिलाफ स्टेटमेंट्स लिए जाते हैं और जैसे ही वो स्टेटमेंट दे देते हैं कुछ दिन में उनको बेल दी जाती है। तो ये बिल्कुल साफ है कि ये जो सारे बयान हैं ये फर्जी हैं, ये सारे बयान दबाव पूर्वक लिए गए हैं और मुझे उम्मीद है हम पूरी न्यायपालिका पे ये अपनी उम्मीद ये कायम रखते हैं कि वो इस बात को देखेंगे कि इस केस में कोई भी प्रमाण नहीं है और इस केस में न्याय होगा। लेकिन हम न्यायपालिका से भी ये उम्मीद करेंगे कि उनकी आंखों के सामने लोकतंत्र की हत्या हो रही है, उनकी आंखों के सामने एक एक करके विपक्ष की पार्टियों पे हमले हो रहे हैं, उनकी आंखों के सामने विपक्ष के नेताओं को जेल में भेजा जा रहा है, उनकी आंखों के सामने विपक्ष की पार्टियों के बैंक अकाउंट फ्रीज किए जा रहे हैं। तो लोकतंत्र को बचाना न्यायपालिका की भी जिम्मेदारी है। ये भारतीय जनता पार्टी का व्हाट्सएप प्रोपेगेंडा है। अरविंद केजरीवाल दिल्ली के मुख्यमंत्री थे, हैं और रहेंगे। कोई भी कॉन्स्टिट्यूशनल और लीगल बार नहीं है उन पर मुख्यमंत्री रहने की। उनका कोई कन्विक्शन नहीं हुआ है। इस देश में आपका कन्विक्शन हो जाता है 2 साल से ज्यादा की सजा होती है तो आप फिर जनप्रतिनिधि नहीं रह सकते हैं। लेकिन अरविंद केजरीवाल की कोई कन्विक्शन नहीं हुई है, इसलिए कोई भी कॉन्स्टिट्यूशनल बार नहीं है उनके मुख्यमंत्री रहने पर। सुनीता जी ने जो ट्वीट किया है उस पर भी प्रतिक्रिया दे दीजिए। देखिए, ये जो फैसला आया और जो आज देश की परिस्थितियां हैं उसके ऊपर एक बात जो बिल्कुल जमती है वो ये है, हमको मालूम है जन्नत की हकीकत लेकिन दिल को बहलाने के लिए गालिब ये ख्याल अच्छा है। बस यही है आज देश की हकीकत। मुख्यमंत्री जी को इस तरीके से चुने हुए मुख्यमंत्री को मॉडल कोड ऑफ कंडक्ट है जिसके अंदर कहा जाता है कि सारी एजेंसियां सरकार के अधीन नहीं इलेक्शन कमीशन के अधीन होती हैं। ऐसे समय में इस तरीके से चुने हुए मुख्यमंत्री को शायद देश में पहली बार है कि एक सिटिंग चीफ मिनिस्टर जेल के अंदर है, फर्स्ट टाइम इन द हिस्ट्री। और जर्मनी जैसे देश और अमेरिका जैसे देशों के अंदर, वॉशिंगटन पोस्ट जैसे अखबारों के अंदर केंद्र सरकार को तीखे सवालों को झेलना पड़ रहा है क्योंकि आज देश के अंदर ये जो आज़ादी थी, बोलने की आज़ादी, सवाल पूछने की आज़ादी, लोगों के हक के लिए लड़ने की आज़ादी, आज वो खतरे में है। ये बात ठीक है कि आज अरविंद केजरीवाल की बारी है मगर ये बारी सबकी आएगी। इस सरकार ने किसी को नहीं छोड़ा। जितना प्यार और समर्थन अरविंद केजरीवाल जी के लिए दुनिया भर में उमड़ रहा है ये अनप्रेसिडेंटेड है। दिल्ली और देश तो छोड़िए, दुनिया के कोने कोने में लोग इस चीज़ के लिए आवाज़ उठा रहे हैं और इस तरीके की आवाज़ जब उठती है तो क्रांतियाँ आती हैं, सरकारों के तख्त जो है पलटे जाते हैं। और आप देखिए केंद्र सरकार की उल्टी गिनती, जब भी इतिहास लिखा जाएगा तब ये लिखा जाएगा कि इस केंद्र सरकार की उल्टी गिनती 21 मार्च 2024 से शुरू हुई। होली ना मनाने की बात देखिए, कौन होली मनाएगा? आज संवैधानिक पद पर विराजमान सुचिता का हवाला देने वाला एक व्यक्ति किस प्रकार से प्रशासनिक तंत्र के माध्यम से भ्रष्टाचार को परिभाषित करेगा, उसका ब्यौरा मिला अरविंद केजरीवाल और उनके कृत्यों के माध्यम से। मीडिया की एजेंसीज और जो वर्तमान में ऑनलाइन दस्तावेज मौजूद हैं, ये सभी दस्तावेज और मीडिया चैनल्स पर प्रसारित कुछ तथ्य दिल दहला देने वाले हैं। आज कोर्ट में जब ये तथ्य प्रस्तुत किया गया कि अरविंद केजरीवाल द्वारा चिन्हित विजय नायर के सौजन्य से कुछ विशिष्ट शराब कंपनियों ने बैठकर शराब की पॉलिसी बनाई, तो अरविंद केजरीवाल जी के किसी भी वकील ने इस तथ्य का खंडन नहीं किया।